พื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยพลิกป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในกรุณานุเคราะห์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ น้อมเกณฑ์เวรถวายเวลา อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาธรรมะสาระมาเป๋นปฏิภรณ์ย้อนสนองตอบ หื้อบรรดาญาติโยมสาธุชนตี้อยู่ตังบ้าน เอาอกตั้งใจ๋นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิต หื้อบ่หื้อผิดเพี้ยน บ่หื้อผิดพลาด คลาดเคลื่อนจากความเป๋นจริง ทุกๆ เมื่อค่ำยามแลง ทุ่มซาว เถิง 2 ทุ่มโดยประมาณ เมื่อตะวาได้อู้เอิ้นเจริญพรเกี่ยวกับเรื่องของความฮัก ฮักแบบเคารพนับถือ ฮักแบบแสดงความกตัญญูต่อท่านเหล่านั้น ก็เป๋นสิ่งตี้ทุกคนทุกท่านทราบกั๋นดี ปฏิบัติกั๋นมาเป๋นส่วนมาก ความฮักบ่ว่าจะเป๋นแบบมนุษย์กับสัตว์ บางทีบางครั้งคนเฮานั้นฮักสัตว์มากกว่าฮักมนุษย์ตวยกั๋น บัณฑิตชนท่านกล่าวเอาไว้ แต่เจ๊าก็อ่านหนังสือปะอยู่เล่มนึ่ง ครูบาอาจ๋ารย์ท่านค้นไคว้เอาไว้ เป๋นเรื่องตี้น่าคิดเหมือนกั๋นว่า คนปัจจุบันนี้สนใจ๋ใส่ใจ๋เรื่องของหมูหมากาไก่กั๋นเป๋นส่วนใหญ่ เปิ้นบอกว่า คนเฮาตังหลายฮู้ดีถี่ถ้อย ยังบ่ผ่อกอยเกียกั๋นเล่า ปิต๋ามารดานั่งกองฮ่ำเจ๊า ใค่หันลูกเต้าสักที อ้างหั้นอ้างนี่ หลบลี้หลีกหนี บ่ใค่ยินดีดูแลผ่อเฝ้า ไปนับอะหยังหมา ป้อแม่เป๋นเจ้าเขายังตุมวางขว้างละ พ่องปี๋สุดปี๋ แล้งสุดแล้งนะ บ่หันลูกเต้าปิ๊กมา ทุกวันค่ำเจ๊า เนตรนองน้ำต๋า ผ่อหาตางมา ปุตต๋าลูกเต้า ได้กลืนลืนลง น้ำต๋ากับข้าว อยู่ตึงวันค่ำเจ๊า เจ็บเป๋นอันใดบ่มีใผเป่า อุ้มหอบเฝ้าเยียวยา ลูกเต้าละไว้ บ่ใค่ไปหา เหลือหมาก่อนกา สังเวชคนเจ้า สังเวชคนเจ้า วันนี้วันจั๋นทร์ ม่วนงันบ่น้อย ใจ๋ดีบ่น้อย ก้อยฟังข่าวหา โควิดมันลดลงไปพ่องหนา แต่อนิจจามาปะข่าวเศร้า ในคอกในคุกติดกั๋นหลายเจ้า มากมายแต๊เล่า ใผเอามาติดหลายแต๊ ตึง 3,000 ป๋าย เยียะใดเอาแป๊ กั๋วมันย่ำแย่เถิงเฮา บ่ฮู้ใผนั้นเอาไปติดเขา 3,000 บ่เบา เมาหัวจ้นๆ เมาหัวจ้นๆ อันนี้ญาติโยมท่านกล่าวเอาไว้เนอะ ก่อนไกลเอามาสาธุยกหื้อญาติโยมฟัง อนุโมทนาโยมแม่เรนูเนาะ ก๋ำลังใจ๋ตี้นึ่งจากเจียงใหม่ โยมแม่ให้ก๋ำลังใจ๋อาตมา อาตมาภาพก็ให้ก๋ำลังใจ๋ด้วยนะ โยมแม่ขวัญเมือง กิ๋นข้าวแล้วก้า ก็โทรมาตะคืนก็ก๋ำลังใจ๋เหมือนกั๋น ทีนี้ญาติโยมบางคนเฮาหันบางบ้าน โอ้ย เลี้ยงหมู เลี้ยงหมา เลี้ยงแมว โอ้ ลูก บางคนเปิ้นเปรียบเอาไว้ว่า โอ้ บางคนนี่สนใจ๋หมา ไปฉีดยุกฉีดยา 2,000 3,000 เป๋นหลายปันน่ะ โอ้ ฟูมฟักฮักษา หมาก็คือหมาเนาะ แมวก็คือแมว แม่นอยู่ คนเฮาก็มีความเคารพนับถือ มีความเคารพฮัก แต่สัตว์เหล่าเนี้ย ลองเจ้าของมันป่วยลอ มันจะจ้วยอะหยังเฮาได้ อย่างนั้นนะ ก็มาเลียหลับละหลับอะนะ มันใค่เกิน สัตว์เดรัจฉานโบราณเปิ้นจะหื้อเอามาไว้กับเนื้อกับตั๋ว กับใก้เนื้อ แม่นใผก็ฮักเหมือนกั๋นหมดอะ เถิงเวลาก็เอาไว้ตางนอก สัตว์บางทีบางครั้งก็แมวเนาะ แมวพ่องหมาพ่องเนี่ย เอามาไว้กึ๊ๆ หอมๆ โอ้ เอาใส่ถุงยื้อบ่เตื้อ บ่ล่อนพ่อนแพ่น มันใจ้อันจ้วยหยังเฮาได้นะ งัวควายขนาดมีคุณมากนะ เปิ้นยังเอาไว้ปื้นกะล่างปู้นน่ะ ปื้นกะล่างในคอก ในแหล่งปู้นน่ะ หมาก็เหมือนกั๋น เอาไว้ตังลุ่ม ตี้วัดแห่งกำนี่ก็มีหกตั๋ว มีหกตั๋ว เพราะฉะนั้นเฮาจะไปหื้อมันเกินพอดีนะ กึ๊ๆ หอมๆ โอ้ บ่ได้หมา เยียะฮือก็บ่เตื้อ กิ๋นจิ๊นก่อน เจ้ามันได้กิ๋นน้ำพริกกับผักลวกนี่ หมากิ๋นจิ๊นเนี่ย ไปกิ๋นร้านอาหารเปิ้นบ่หื้อเอาเข้าไป ก็ยังจะเอาเข้าไปอยู่อะ บางทีบางครั้งสัตว์เดรัจฉานนี่เปิ้นตึงบ่หื้อเอาเข้าไปลอ ห้ามนำสัตว์เลี้ยง เจ้ามาก็เป๋นบ่หก เอาไปขี้ไปเยี่ยว ถ้าเป๋นสัตว์ตี้กิ๋นได้ก็สัตว์จิ๊นเบื่อเนาะ บางคนก็สนไก่ ไก่จนเนี่ย ทุกอย่างก็หื้อมันพอดี พอดี จะไปหื้อมันเกิน บางทีป้อบ้านบ่จะหาชอบ ก็หันนั่นละอ่อนมาเล่นในอะหยังอะ เกี่ยวกับคิงพาวเวอร์น่ะ ตี้เปิ้นมาเล่นมาหยังน่ะ เล่นเอาละสตุงสตังค์น่ะ ว่ามีแฟนคนนึ่ง แฟนหุมหมา โอ้ย อีน้องนี่ก็งามแต๊ ใค่ได้เปิ้นมาเป๋นแม่บ้าน เป๋นกู้เคียงกู้ข้างเนาะ โอ้ หาตางเล่นแมว เล่นหมา เล่นหมา เอาหมามาเล่น กำเดี๋ยวนี้เปิ้นพวกระดับประเทศ ระดับโลกอะ เอาหมาเลี้ยงหมา เอาหมาสวัสดี เอาหมาไปเล่นนั่นเล่นนี่ โอ้ ผู้ตี้เป๋นแม่ญิงก็ชอบ เนี่ย หมู่นี้ถ้ามันหนัวเกินพอดี มันมีลูกแล้วนะ เซาะหาลูกบ่ได้ทำละ ก็ดีนะ ถามว่าดีก็ดี แต่บ่ดีนักนะ ดีพอให้พอดี ดีธรรมดาดีมาก แล้วก็ดีที่สุดนะ ดีธรรมดาดีมาก แล้วก็ดีที่สุด ดีธรรมดานะ เป๋นคนตี้มีใจ๋อบอ้อมอารีเนาะ สัตว์บางอย่างมันไปต๋ามธรรมชาติ เอามานกมาขังเนาะ เอาสิงสารสัตว์ตี้มันผิดบ้านผิดเมืองมาเลี้ยงนี่นะ อันนี้คือสัตว์เดรัจฉาน บางทีเอางูเหลือมมานอนตวยอะ เฮาก็หัน อันนี้คือความฮัก ฮัก ทีนี้เฮาต้องฮักแบบว่าเฮาจ้วยเหลือจุนเจือกั๋นได้ เจ็บเป๋นเย็นอุ่น ต๋ายป่วยเยี่ยมไข้ ต๋ายเผาผี นี่ก็คือคนแต๊ คนจริง คนจริงใจ๋จริงจังจริงแท้ต่อกั๋นนะ ความฮักบ่ว่าจะฮักแบบมนุษย์กับมนุษย์ สัตว์กับสัตว์ ความฮักของมนุษย์ต่อสัตว์ เป๋นต้น ทุกอย่างมันต้องมีขีดจ๋ำกัดนะ สุดแล้วแต่ว่าใผจะฮักแบบไหนเท่านั้นเอง ในตางพระพุทธศาสนาสอนหื้อสัตว์โลก โดยเฉพาะสัตว์ตี้เรียกตั๋วเองว่ามนุษย์นี่นะ ต้องฮู้จักฮักตั๋วเองหื้อนักๆ เปิ้นหื้อใส่แมส เปิ้นหื้อตรวจสุขภาพ เปิ้นหื้อประเมินตั๋วเก่า สอนตั๋วเอง เปิ้นหื้อไปฉีดวัคซีนเนาะ เออ ฮึฮึฮะฮะ กึกกึกกักกักกั๋นเนี่ย บัดฉีด วันหน้าวันต๋าถ้ามันมีปัญหา เปิ้นก็จะเอาใส่ถุงดำอย่างเดียวน่ะ ถ้าฉีดแล้วก็ยังแควนน้อย ถ้าฉีดแล้วก็มีหมู่ ถ้าบ่ฉีดก็มีหมู่นะ สอนตั๋วเองหื้อได้เหียก่อน แล้วค่อยสอนคนอื่นภายหลัง สอนหื้อฮู้จักเมตตากรุณาต่อกั๋นและกั๋น โดยปราศจากความหันแก่ตั๋ว ก๋านอยู่ร่วมกั๋นของมนุษย์ในสังคม ต๋ามหลักพุทธศาสนาเน้นนักเรื่องความบ่หันแก่ตั๋ว ฮู้จักเสียสละ ครูบาเจ้าวัดพระพุทธบาทตากผ้าเกยว่าเอาไว้ว่า เจ้าอาวาส ป้อบ้าน ผู้นำ ถ้าหันแก่ตั๋วก็จะบ่เหลือก้าตั๋วนะ ตุ๊ตวงก็คือชาวบ้านคนใดตี้ขี้จิ๊ จะบ่มีกับตั๋วด้วยซ้ำไปนะ อันนี้ก็ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปต๋ามวาระโอกาสจังหวะเวลา เพราะฉะนั้นก๋านอยู่ร่วมกั๋นของหมู่มนุษย์ในสังคมนั้น หลักพุทธศาสนาเน้นนักเรื่องความบ่หันแก่ตั๋ว ฮู้จักเสียสละ อดทนและหื้ออภัย มอบความฮักความปรารถนาดีต่อกั๋น เพราะโลกเฮาตึงวันนี้อยู่ได้ก็เพราะว่า มีคนฮู้จักฮักสามัคคี เสียสละ อดทน หื้ออภัย และบ่หันแก่ตั๋ว คนตี้บ่หันแก่ตั๋ว บ่หันตั๋วแก่ มักจะเป๋นคนหันแก่ตั๋ว สังคมไทยตึงวันนี้ มีแต่คนตี้บ่ค่อยยอมฮับว่าตั๋วเองแก่ คอยแต่จะหื้อคนอื่นชมว่าตั๋วเองหนุ่มสาวนะ อยู่ตลอดเวลา ดังนั้นคนในสังคมไทยจึงเต๋มไปด้วยความคนหันแก่ตั๋ว หันแก่ตั๋ว หันแก่พวกพ้อง ชอบเอารัดเอาเปรียบคนตี้ด้อยอยู่เสมอ รังแกคนตี้บ่มีตังสู้ ดังนั้น ถึงเวลาแล้วคนไทยควรหันหน้าเข้าหากั๋น เลิกหันแก่ตั๋ว ฮู้ฮักสามัคคี เอาใจ๋จ้วยนะ เอาใจ๋จ้วยมา เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เอาใจ๋เฮาไปใส่ใจ๋เปิ้น จักได้เรียนฮู้ซึ่งฮักกั๋น ซึ่งกั๋นและกั๋น ฮักกั๋นแปงกั๋น หันอกหันใจ๋กั๋น ผ่อตนเอง ผ่อตนผ่อคนอื่น หื้อหันเป๋นเปื้อนร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย จะไปผ่อเปิ้นสูงกว่าเฮา เฮาก็จะเกิดความอิจฉาริษยา จะไปหันเปิ้นด้อยกว่าเฮา เฮาก็จะแก่งแย่งชิงดีชิงเด่น ถ้าเสมอกั๋นก็ยังว่านะ ก็จะแข่งกั๋นทำแล้ว หื้อเป๋นเกื้อเปื้อน ผ่อกั๋นเป๋นเปื้อน เป๋นหมู่ เป๋นคณะนะ เป๋นต้น เปิ้นถึงบอกว่า จะลงเอยกั๋นอย่างไรก็หื้อลงเอยกั๋นด้วยดี เรื่องตี้นึ่ง สาเหตุเกิดความฮัก มีเรื่องเล่าว่า ตัดในสาเกตชาดก ในเวลาตี้พระพุทธเจ้าแวดล้อมไปด้วยหมู่ภิกษุเสด็จไปสู่เมืองสาเกตเพื่อบิณฑบาต ในอรุณรุ่งยามเจ๊า พราหมณ์แก่ชาวเมืองสาเกตผู้นึ่ง ก่ำลังเดินทางไปทางออกจากพระนคร หันพระทศพลระหว่างประตู๋ ก็หมอบลงแทบพระยุคลบาท ยึดข้อพระบาทตังกู้ไว้แน่น พลางกราบทูลว่า พ่อทูนหัว ธรรมดาว่าบุตรต้องปรนนิบัติพ่อแม่ ในยามแก่เฒ่ามิใช่หรือ เหตุใดเล่าพ่อทูนหัว จึงไม่แสดงตนแก่เราตลอดกาลเวลานี้ เราเห็นพ่อก่อนแล้ว แต่มาเกิดมาพบพระมารดา แล้วพาพระศาสดาไปเรือนของตน พระศาสดาเสด็จไปตี้นั้นประทับนั่งเหนืออาสนะตี้จัดไว้ พร้อมด้วยภิกษุสงฆ์ ฝ่ายพราหมณีได้ข่าวว่าบัดนี้บุตรของตนมาแล้ว ก็มามอบกราบแทบพระยุคลบาทของพระพุทธเจ้า พลางร่ำไห้ว่า พ่อทูนหัว ไปไหนเสียนานเพียงเท่านี้ ธรรมดาว่าบุตรต้องบำรุงมารดาบิดา ในยามแก่เฒ่ามิใช่หรือ แล้วก็บอกบุตรและธิดาปากั๋นไหว้ด้วยว่า มาเถิดเจ้าตังหลาย ไหว้ปี้อ้ายเจ้าเต๊อะ หรือไหว้พี่ชายเจ้าเถิด พราหมณ์ตังกู้ดีใจ๋ถวายมหาตาน พระศาสดาครั้นเสวยเสร็จแล้ว ก็ทรงตรัสชลาสูตรแก่คนตังสองนั้น ในเวลาจบพระสูตร คนตังสองก็ตั้งอยู่ในพระอนาคามิผล พระศาสดาเสด็จลุกจากอาสนะ เสด็จไปอัญชนะวันต๋ามเดิม พวกภิกษุนั่งประชุมกั๋นในธรรมสภา สนทนากั๋นขึ้นว่า ผู้มีอายุตังหลาย พราหมณ์ย่อมทราบว่าพระบิดาของพระตถาคต คือพระเจ้าสุทโธทนะ พระมารดาคือพระนางมหามายา ทั้งๆ ตี้รู้ยังบอกพระตถาคตกับนางพราหมณีได้ว่าบุตรของเฮา ซึ่งพระศาสดาก็ทรงรับ เหตุไรเล่าหนา พระศาสดาทรงสดับถ้อยคำของภิกษุเหล่านั้นตรัสว่า ดูก่อนภิกษุตังหลาย พราหมณ์แม้ตังคู่เรียกบุตรของตนนั่นแหละว่าบุตร แล้วทรงนำอดีตนิทานมาเล่าว่า ดูก่อนภิกษุตังหลาย พราหมณ์นี้ในครั้งอดีตได้เป๋นป้อเป๋นแม่ของเฮาตลอด 500 จาติ เป๋นอาของเฮา 500 จาติ เป๋นปู่ของเฮา 500 จาติ ติดต่อกั๋นไปบ่ขาดสาย แม้นางพราหมณีเล่าก็เป๋นแม่มารดาของเฮา 500 ชาติ เป๋นน้าของเฮา 500 ชาติ เป๋นย่าของเฮา 500 ชาติ ติดต่อกั๋นบ่ขาดสาย เฮาเจริญเติบโตแล้วในมือของพราหมณ์ 1,500 ชาติ เจริญเติบโตแล้วในมือของพราหมณี 1,500 ชาติอย่างนี้ ครั้นตัดเถิงพระชาติ 3,000 ชาติ ตรัสรู้ชอบยิ่งแล้ว จึงตรัสพระคาถานี้ว่า ใจ๋จอดอยู่ในผู้ใด อนึ่ง จิตเลื่อมใสในผู้ใด บุคคลพึงคุ้นเคยผู้นั้น เถิงจะเป๋นคนบ่เกยหันกั๋นมาแต๊ มีอธิบายเพิ่มว่า ในบุคคลผู้ใดตี้เพียงแต่หันกั๋นเต้าอั้น ใจ๋ก็จะจดจ่อ แถมอย่างนึ่ง ในบุคคลผู้ใดตี้มีเพียงแต่หันกั๋น จิตก็เลื่อมใสอ่อนโยน ในบุคคลแม้นั้น เถิงจะเป๋นบุคคลตี้บ่เกยหันกั๋นมาเลยในอดีตภพนั้น ก็ต้องคุ้นเคยกั๋นเถิงความพินาศ เถิงความพิศวาสกั๋นได้ ด้วยอำนาจความฮักตี้เกยมีในครั้งก่อนเป๋นแน่แท้ ในเวลาตี้พระตถาคตเสด็จไปสู่วิหาร ภิกษุตังหลายก็ทูลถามว่า ข้าแด่พระองค์ผู้เจริญ ขึ้นจื้อว่าความฮักนี้ตั้งอยู่ได้อย่างใด ข้าแต่พระองค์ผู้เจริญ พระผู้มีพระภาค เหตุใดหนอแล บุคคลบางคนในโลกนี้ พอหันกั๋นเข้า หทัยจึงสงบนิ่ง บางทีพอหันกั๋นก็มีจิตผ่องใส อ่อนละไม เยื่อใยต่อกั๋นด้วยอำนาจความฮัก บางคนก็บ่เยื่อใยต่อกั๋น ลำดับนั้นพระศาสดา เมื่อจะทรงแสดงเหตุแห่งความฮักแก่ภิกษุเหล่านั้น จึงตรัสพระคาถาว่า ความฮักนั้นย่อมเกิดด้วยก๋านอยู่ร่วมกั๋นในปางก่อน หรือด้วยก๋านเกื้อกูลกั๋นในปัจจุบัน เหมือนกับอุบลในน้ำฉะนั้น ดูก่อนภิกษุตังหลาย ธรรมดาว่าความฮักนี้ย่อมเกิดด้วยเหตุสองประก๋าน คือได้เป๋นแม่ เป๋นป้อ เป๋นลูกสาว เป๋นลูกบ่าว เป๋นปี้อ้าย เป๋นปี้หญิง สามีกั๋น ภรรยากั๋น สหาย มิตรกั๋นในภพก่อน เกยอยู่ร่วมตี้เดียวกั๋นมา ความฮักอันนั้นย่อมบ่ละ คงติดต๋ามไปแม้ในภพอื่น เพราะก๋านอยู่ร่วมกั๋นในปางก่อนอย่างนึ่ง แถมอย่างนึ่ง ความฮักนั้นย่อมเกิดเพราะก๋านเกื้อกูลกั๋นในปัจจุบัน อันได้ทำในอัตภาพนี้ ความฮักนั้นย่อมเกิดด้วยเหตุสองประก๋านฉะนี้ เปรียบเหมือนอุบลในน้ำฉะนั้น คือเหมือนอุบลและบุปผาชาติตี้เกิดในน้ำต่างๆ เกิดในน้ำก็ด้วยอาศัยเหตุสองอย่างคือ น้ำและเปลือกตมฉันใด ความฮักก็ย่อมเกิดด้วยเหตุสองประก๋านฉะนี้ ทีนี้มุมมองของความฮักในสาเกตชาดก ความฮักจากเรื่องนี้จะหันว่าเป๋นความฮักระหว่างป้อแม่ลูก ซึ่งเป๋นความฮักตี้ข้ามภพข้ามชาติ เป๋นความฮักตี้บริสุทธิ์ เป๋นความฮู้สึกตี้ดีระหว่างพราหมณ์ตังสอง สามีภรรยาตี้มีต่อพระตถาคตเจ้า ทั้งตี้ฮู้ ทั้งฮู้ว่าในปัจจุบันชาติเนี้ย พระองค์บ่ได้เป๋นลูกของต๋น แต่ก็ยังมีความฮักหื้อ กึ๊ดเสมอว่าลูกของต๋น ยังร้องเรียกพระตถาคตเจ้าว่าลูกชาย เหมือนในอดีตชาติยังได้เฮียะฮ้องลูกๆ ของต๋น ซึ่งถือว่าเป๋นน้องของพระตถาคต หื้อเข้ามากราบไหว้ปี้ชายตวย จึงทำหื้อภิกษุตังหลายต่างก็ตกตะลึงพึงเพริด เกิดความสงสัยขึ้นมาว่า ทำไมพราหมณ์ทั้งสองสามีภรรยาจึงได้อู้กำนี้ เพื่อคลายความสงสัย พระพุทธเจ้าจึงตรัสเรื่องอดีตชาติ ของพระองค์หื้อฮับทราบโดยทั่วไป จากกรณีดังกล่าวมาเนี้ยจะหันได้ว่าคติตางพระพุทธศาสนาของเฮาเริ่มจุดเด่นตี้สุดคงจะหนีบ่ป๊นเรื่องกรรม เพราะพระพุทธเจ้าทรงเกยร่วมสุขร่วมตุ๊กข์กับพราหมณ์สองสามีภรรยามาเป๋นเวลานานเถิง 300 จาติ 3,000 จาติ โดยนับเป๋นลูกชายพ่อง เป๋นหลานชายพ่อง เกิดความผูกพันด้านจิตใจ๋มาโดยตลอด ครั้นชาติสุดท้ายมาเป๋นพระพุทธเจ้า พอสองสามีภรรยาหันเข้าเท่านั้น ก็เกิดความฮู้สึกขึ้นมาตันทีว่า นั่นแหละลูกชายของเฮา นี้เรียกว่าความฮักเกิดจากความผูกพัน ผูกพันอย่างลึกซึ้ง แบบข้ามภพข้ามชาติ หรือฮ้องกั๋นว่าบุพเพสันนิวาส แม้ในปัจจุบันญาติโยมยังปรากฏเรื่องความฮักอย่างนี้หื้อหันอยู่พ่อง เช่น ก๋านตี้ใผสักคนนึ่ง พอพบปะหันเพียงหน้าต๋าใผบางคนเท่านั้น ก็เกิดความฮักความฮู้สึกตี้ดีต่อเขาเข้าแล้ว และเกิดความเลื่อมใส ทั้งตี้ยังบ่ได้อู้คุยกั๋น แต่บางคนในโลกนี้พอหันกั๋นก็เฉยๆ นี้เป๋นเพราะอะหยัง นักปราชญ์ตางพระพุทธศาสนาได้ประพันธ์บทกลอนเรื่องความฮักไว้อย่างน่าพึงฟังว่า เหตุแห่งฮักท่านชี้ว่ามีสอง ตี้เคยครองร่วมฮักสมัครสมาน เป๋นบุพเพนิยมมานมนาน พอได้พานพบฮัก ฮักติดใจ๋ ปัจจุบันหมั่นเกื้อเอื้อเฟื้อพร้อม ฮักนั้นย่อมต๋ามมาอย่าสงสัย เปรียบอุบลเหล่ากอละออใบ ได้อาศัยเปลือกตมน้ำงอกงามเอยนะ สรุปได้ว่าความฮักเกิดจากสาเหตุสองประก๋าน นึ่ง ก๋านอยู่ร่วมกั๋นแต่ชาติปางก่อน สอง จ้วยเหลือเกื้อกูลในปัจจุบัน แต่ความฮักจากสาเกตชาดกเรื่องนี้นำเสนอนั้น เกิดจากก๋านได้อยู่ร่วมกั๋นมาเป๋นเวลาเมิน หรือตี้ฮ้องกั๋นว่าด้วยฮักและผูกพัน ตางพระพุทธศาสนาเรียกความฮักอย่างนี้ว่าบุพเพสันนิวาส ว่าจะเป๋นความฮักของหนุ่มสาว หรือความฮักระหว่างป้อแม่ลูก ก็เกิดความบุพเพสันนิวาสได้ทั้งนั้น ความฮักของป้อแม่นั้นน่ะยิ่งใหญ่นัก เป๋นความฮักตี้บ่มีเสื่อมคลาย ฮักและปรารถนาดีต่อลูกเสมอ ดังนั้นลูกๆ ควรมอบความฮักหื้อป้อหื้อแม่ ตึงวันตึงวันเน่อ แล้วชีวิตจะได้สดใสเปล่งแจ้ง ต่อเติมอายุหื้อต้านและเฮาตวย เฮาบ่มีฮักใดเล่าเป๋นฮักแต๊ นอกจากฮักป้อฮักแม่ ตี้ผูกพันเป๋นฮักตี้บริสุทธิ์ บ่ว่ากรณีใดๆ ป้อแม่ฮักลูกและปรารถนาแต่ดีต่อลูกอย่างหาตี้สุดบ่ได้ อันนี้จึงนำมาเสนอญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังเป๋นนิทัศนะอุทาหรณ์ ก่อนจะเข้าสู่นิทานในค่ำคืนนี้ ญาติโยมสาธุชนได้ยินได้ฟังแล้วเป๋นจาใด ก็สามารถโทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 10 นาทีสุดท้ายก่อนนำรายการจากท่านไป ก๋านอยู่ในสังคมกั๋นจ๋ำนวนนัก ตี้สำคัญป้อแม่เฮาก็พยายามหื้อความสำคัญมากๆ อย่าละเลยเพิกเฉย หน้าตี้ตี้ลูกเต้าเหล่าหลานจ๋ำเป๋นจะต้องดูแลเอาใจ๋ใส่ ก็คือหน้าตี้ดูแลป้อ หน้าตี้ดูแลแม่เนาะ ป้อแม่เป๋นผู้หื้อกำเนิดเกิดเฮามา เปิ้นบอกว่า ป้อแม่ปิต๋ามารดาเฮานั้น ฮักเปิ้นคงมั่นบ่มีวันจ๋าง เริ่มต้นแต่เก๊าเต้าฮอดสุดหาง ตึงบ่ยอมราง ทิ้งขว้างลูกได้ ทิ้งขว้างลูกได้ ยามเป๋นเด็กขา อืออาร้องไห้ ลำบากเพียงใดบ่ก๊าน เดิ็กเดิ่นมอกใด บ่ไหวสะท้าน อดทนเสี้ยงต้านจุคืน แต่ลูกเดี๋ยวนี้ยังมาขัดขืน ป้อแม่กล้ำกลืนทนฝืนร้องไห้ สมัยโบราณลูกนั้นทำได้ ว่าเมาะบอกสอนไปเจื้อแต๊ เยียะก๋านหยังตั้งใจ๋จ๋นแป๊ ปรับตั๋วเองแก้ไขเอา กำสอนบอกยั้นมันฝังหัวเขา เรื่องหนักเรื่องเบาเข้าใจ๋ถูกต้อง แต่เด็กสมัยเป๋นใดขัดข้อง ต้านลองกึ๊ดผ่อ ผ่อกึ๊ดดูผ่อเต๊อะ แม้เรื่องก๋านกิ๋นได้ยินปะเลอะ เติงเพอะว่าอั้นนอนาย ของลำแม่เยียะละขว้างเสียหาย ชอบกิ๋นสบายในร้านในห้าง ความฮักผูกพันมันเลยบิ่นบ้าง ใจ๊จ่ายสตางค์บ่กึ๊ด ป้อแม่สอนหยังทำ ยังทำฮึดฮัด ปัดม้างขว้างเสี้ยงบ่เอา คนแต่ก่อนนั้นแม้บิ่น แม้เปิ้นโง่เขลา กำกึ๊ดบ่เบาเข้าใจ๋ถูกต้อง แม่เยียะอาหาร ลูกนั้นเกี่ยวข้อง ลูกนั้นรับรองลำแต๊ ฝีมืออาหารแม่นั้นเลี่ยมแล้ แม่ตุ๊กยากแขเงินคำ ผักกาดใส่ฮ้า ป่าจี่ป่าต๋ำ มันหยังมาลำ ย้ำกิ๋นกับข้าว เดี๋ยวนี้ตุ๊กใจ๋เป๋นใดลูกเต้า บ่ปอ บ่เอาฮีตฮอยแบบเก๊า เดิ็กเดิ่งเกิ่งคืน ฝืนมาเมื่อเจ๊า ปากั๋นล่นเข้าหามัน เข้าสะดวกซื้อ ล่ำลืออวดกั๋น ขายฮอดคืนวัน มันจ๋ำเป๋นเสี้ยง ป้อแม่ตุ๊กใจ๋ดวงหทัยหม่นเมี่ยง เลี้ยงลูกได้เพียงเต้านี้ วันนี้จักมาอู้จ๋าบอกจี๊ บ่ใจ้จู้จี้หากำ คนบ่าเก่านั้นมันตึงจดจ๋ำ ป้อแม่เปิ้นนำทำตั๋วอย่างหื้อ ขอลูกปุตต๋าได้มาผ่อยื่อ หื้อเขาได้ลือเล่าไว้ กตัญญูต๋าหาตางฮับใจ๊ หื้อป้อแม่ได้ยินดี อย่าเป๋นลูกยักษ์ ลูกเปรต ลูกผี เป๋นลูกตี้มีสะหลีเกิดก้อง ฮู้จักตอบแตน แตนคุณถูกต้อง ป้อแม่ได้ปองเป่งวะ ป้อแม่ใจ๋ปองเป่งวะ ขอหื้อจิตใจ๋นะ สดใสดังพระ ธรรมะอย่าได้ลืมลา ฮ่ำเฮียนสูงแต๊ หื้อแก่ผญา ฮู้ใจ๊ปัญญา อย่าลืมนะเจ้า สองคนนี้นา เลี้ยงมาผ่อเฝ้า จ้วยเหลือหื้อเฮาสูงล้น บุญคุณมีหลาย มากมายท่วมท้น ตั้งแต่เริ่มต้นสืบมา จะขอล่ำลาวางลงป๋งไว้เต้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย สาธุชนได้ยินได้ฟังแล้วเป๋นจาใด ก็โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 061-547-6539 061-547-6539 โทรกั๋นเป๋นก๋ำลังใจ๋ บ่ได้โทรก็บ่เป๋นหยังเน่อ ญาติโยม วันนี้เฮาต้านตังหลาย ทำภาระธุระอะหยังจันใดก็ขอหื้อแล้วเสียยังเจโตปณิธานตี้ได้ตั้งวาดหวังเอาไว้ หน้าตี้ในก๋านดำเนินชีวิต ก็ถือว่าเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องทำ ทำแล้วก็หื้อเกิดประโยชน์ในก๋านดำเนินชีวิต เลี้ยงปากเลี้ยงต๊อง เลี้ยงดูปู่เสื่อ ผู้ตี้อยู่ใต้บังคับบัญชา ผู้บังคับบัญชา จุนเจือ ขยันหาฮักษาดี มีกัลยาณมิตร ชีวิตก็จะราบรื่นรุ่งเรืองไปหน้า ไปตังหน้า มีความหลังเอาไว้ทิ้ง มีความจริงเอาไว้ศึกษา ปัญหามีไว้แก้ไข บ่ใจ้แก้เคล็ดนะญาติโยม ความหลังเอาไว้ทิ้ง ความหลังมีไว้ทิ้ง ความจริงมีไว้ศึกษา ปัญหามีไว้แก้ไข บ่ใจ้แก้เคล็ดนะ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ เฮาควรจะสร้างหื้อมันเกิด หื้อมันเกิดเป๋นนิมิตหมายอันดีอันงาม สังคมยุคใหม่ ต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ทุกคนทุกท่านได้อยู่ดี มีสุข อายุมั่นขวัญยืน ก็เพราะว่าเฮาได้สร้างบุญสร้างกุศล จากก๋านได้เริ่มต้นมีคุณวุฒิ คือก๋านศึกษาจากตำรับตำราครูบาอาจ๋ารย์ หรือสำนักครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถ เอาชีวิตของเฮานั้นก็เป๋นชีวิตตี้อยู่อย่างมีคุณค่านะ มีคุณวุฒิคือก๋านศึกษาพัฒนาเสมอมา มีคุณภาพแล้วก็มีคุณธรรม ใจ๊สมอง ปองดองปวงประชา สถาบันก็ต้องฮักษา พระพุทธศาสนาก็จะต้อง อุปถัมภ์อุปัฏฐากไปต๋ามนั้นนะ มีคุณวุฒิคือก๋านศึกษา คุณภาพคุณธรรม ใจ๊สมองปองดองปวงประชา สถาบันก็ต้องฮักษา พระพุทธศาสนาก็จะต้องจ้วยกั๋นบำรุง เพราะฉะนั้นถือว่าทุกคนทุกท่านได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา สิ่งดีสิ่งงาม พิจารณาเสมอๆ ว่า ชีวิตคนวนไปบ่คงตี้ กะเดียวก็มั่งมี กะเดียวก็ยากไร้ นั้นบ่แน่ หัวเราะรื่นขื่นขมระทมแปร ชนะแพ้แลกสลับกลับกั๋นไป อนิจจังดังนี้หรือชีวิต พรหมลิขิตขีดเส้นเป๋นแม่นมั่น มีเกิดแก่เจ็บต๋ายคล้ายคลึงกั๋น บ่นานวันก็พลันพรากจากโลกไป โบราณสอนสั่งไว้เตือนใจ๋ว่า น้ำเปิ้งเฮือเสือเปิ้งป่า อัชฌาสัย เฮาก็จิตคิดเล่าเขาก็ใจ๋ ฮักกั๋นไว้แม้นมั่นสันไมตรี สรรพสิ่งสร้างไว้ในโลกหล้า ต่างเปิ้งปาอาศัย อย่าหน่ายหนี ก่อกำเนิดเกิดฮักสามัคคี ควรหรือตี้จะเกลียดชังรั้งแรมรา ปุถุชนคนเฮาเขาแสนแปลก คิดแบ่งแยกยศศักดิ์กั๋นหนักหนา เทพองค์เดียวถือคือเงินตรา ลืมนึกว่าชีพนี้ไม่จีรัง ถึงร่ำรวยจำเริญเงินสะล้านแสน หรือยากแค้นจนยิ่งไร้สิ้นหวัง ผลสุดท้ายกายเล่าเน่าผุพัง ทุกเรือนร่างหนีไม่พ้นเชิงตะกอน วันนี้เฮาทำดีหรือยัง วันนี้เฮาคิดจะตอบบุญแตนคุณป้อแม่หรือยัง เมื่อได้ดังนี้แล้ว กับเนื้อกับตั๋ว กับจิตกับใจ๋ ทำตั๋วทำต๋นหื้อดีตี้สุด ปัญจสิกขา ปุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกีย์ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนี หื้อมีศีลห้า สร้างสมกุศล ผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะ ศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมัคควิถี หื้อเป๋นของดี สืบไปปายหน้า สืบไปปายหน้า เจริญปอน สายตี้หนึ่ง อันพ่อยังต๋าหันได้ ความจริงไม่เปิดเผยเนาะ เปิดเผยความจริงไม่ได้เนาะ เจ้า เจ้า โมทนาแม่เน่อ เจ้า เอาละสาธุชน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก อายุวัณโณสุขังพลัง หลับเป๋นสุขกั๋นทั่วหน้า ตื่นขึ้นมาได้เงินล้านเงินแสน ได้นักเต้าใดก็ขอจะไปลืมวัดจั๊งกำเน่อ อายุวัณโณสุขังพลัง ขอเจริญปอน